거듭 제곱? 제작 3.14. 이번 시간은 거듭 제곱을 알아보겠습니다. 거듭 제곱이란 순화 문자를 여러 번 곱한 것을 간단히 줄여 쓰는 것을 거듭 제곱이라 합니다. 거듭 제곱은 두 가지로 구성되어 있는데 밑과 지수가 포함되어 있습니다. 밑은 거듭 제곱에서 곱하는 수를 말하는 것이며 지수는 밑이 곱해진 횟수를 나타내는 것이 지수다. 그렇다면 이에서 밑과 지수는 무엇일까? 당연히 정답은 이것이다.